บ้านฝั่งแหวนและแขกผู้มีเกียรติตี้จะเดินทางไปร่วมงานก็ พร้อมก็ขึ้นรถได้เลยนะครับ พร้อมก็ขึ้นรถได้เลยนะครับ คนสวยแต่งชุดอะไร ทีแรกไม่คิดจะพาน้องหนี แต่พอคิดอีกทีก็กลัวน้องพี่อับอาย ยิ่งเป็นชายชาติทหาร พี่ก็รับประกันว่าพี่ยังรักศักดิ์ชาย เรื่องพาหนีพี่ไม่เอาแล้วน้อง เรื่องพาหนีพี่ไม่เอาแล้วน้อง พี่มาลองคิดดูมันปวดสูแก่ใจ พี่เป็นชายชาตรี ควรรู้จักไพรีประเพณีของไทย รักน้องจึงต้องมาขอแต่ง ถึงสินสอดจะแพงพี่ก็ยอมถวาย พี่พกเงินมาหลายหมื่น เพื่อมาให้สามชื่นใส่ตู้เซฟไว้ บอกกับพี่สินวลน้อง ประตูเงินประตูทองน้องสุดท้ายอีกทีก็กลัวน้องพี่อับอาย พี่เป็นชายชาติทหาร พี่ก็รับประกันว่าพี่ยังรักศักดิ์ชาย เรื่องพาหนีพี่ไม่เอาแล้วน้อง เรื่องพาหนีพี่ไม่เอาแล้วน้อง พี่มาตรองคิดดูมันปวดสูแก่ใจ พี่เป็นชายชาตรี ควรรู้จักชะยีประเพณี รักน้องจึงต้องมาขอแต่ง ถึงสินสอดจะแพงพี่ก็ยอมถวาย พี่พกเงินมาหลายหมื่น เพื่อมาให้สามชื่นใส่ตู้เซฟไว้ บอกกับพี่สินวลน้อง ประตูเงินประตูทองน้องอยู่ทางไหน จะได้ย้ายเพื่อเปิดทาง เข้าไปหาดวงนาง แม่ผิวสีไข่ จะได้จูบน้องให้ชื่นหัวใจ จะได้จูบน้องให้ชื่นหัวใจ ให้สมกับที่ได้ยกขันหมากมา อันนี้คือขบวนขันหมากของเจ้าบ่าวสุดหล่อนะเจ้าเนาะ จากเขยนอกเขยของบ้าน เจ้าบ่าวจากบ้านแวนของถึงว่าหน้าบ้านเจ้าสาวเลยเจ้า กำลังจะผ่านประตูทอง เดี๋ยวรบกวนขอเครื่องเสียงเบาลงหน่อยนะเจ้า พี่เป็นชายชาติทหาร พี่ก็รับประกันว่าพี่ยังรักศักดิ์ชาย เรื่องพาหนี เครื่องเสียงเบาลงหน่อยเจ้า เบาเพลงหน่อยลงเจ้า เจ้า ขอบคุณเจ้า ต๋อนนี้ป้อบ้านแม่บ้าน แล้วก็ญาติปี้น้องของตางเจ้าบ่าวก็มาเถิงหน้าบ้านเจ้าสาวเป๋นตี้เรียบร้อยแล้วนะเจ้าเนาะ ขั้นต๋อนต่อไปก็จะเป๋นขั้นต๋อนก๋านผ่านประตู๋เงินประตู๋ทอง เพื่อเข้าไปทำพิธีก๋านขอเจ้าสาวอย่างเป๋นตางก๋านนะเจ้า ว่าจะใดเจ้า คนบ้านแวน ใผได้ลูกใป๊ คนบ้านปีนก่อเจ้า แล้วคนบ้านปีนแล้วเจ้า ใผได้ลูกเขยเป๋นคนบ้านแวนก่อ ต๋อนนี้พิธีก็พร้อมแล้วนะเจ้า เดี๋ยวขอตางหื้อเจ้าบ่าวนะเจ้า แห่ขบวนขันหมากมาแล้วก่อนเนาะ สวัสดีเจ้า สวัสดีเจ้า เครื่องเสียงเบาลงหน่อยเจ้า เบา ก็ก่อนอื่นเนี่ยเจ้าขอสัมภาษณ์ป้อเจ้าบ่าวก่อนนะเจ้าเนาะ ขอสัมภาษณ์ป้อเจ้าบ่าว วันนี้ป้อเจ้าบ่าวฮู้สึกจะใดพ่องเจ้า ป้อ มีคน ป้อเจ้าบ่าวฮู้สึกจะใดของเจ้าวันนี้ นอนหลับก่อเจ้า ตะคืนนอนหลับก่อ แล้วแม่เจ้าบ่าวฮู้สึกจะใดของเจ้าแม่ สวัสดีเจ้า วันนี้ลูกเขย ตึงลูกเขย ตึงลูก อัน ลูก เป๋นหยัง ลูกใป๊งาม ตึงงาม ตึงหล่อ ตึงโก้เลยเจ้า ต่อไปก็จะเป๋นก๋านผ่าน อะหยังก่อเจ้า เปิ้นฮ้องว่าผ่านประตู๋เงินประตู๋ทอง เพื่อเข้าไปหาเจ้าสาวนะเจ้า ก่อนจะผ่านประตู๋แรกนี้ไปเนาะ เปิ้นฮ้องว่าประตู๋กั้นน้อยนึ่ง เจ้า หื้อเจ้าบ่าวตอบกำถามหื้อถูก หื้อเจ้าบ่าวตอบกำถามหื้อถูก ถ้าตอบบ่ถูก ประตู๋เปิดหื้อนะเจ้าเน่อ กำถามมีอยู่ว่า เจ้าสาวเกิดวันอะหยังเจ้า 22 ธันวา 2538 แม่นก่อเจ้า แม่เจ้าสาว แม่นก่อเจ้า 22 ธันวาเจ้า แม่นก่อ โอเคเจ้า ผ่านเจ้า ขอบคุณเจ้า เดี๋ยวปิ๊กบ้านเนาะ บ่าเดี่ยวนี้มันมีก๋านขู่นะเจ้าว่า ถ้าอันกำถามยากหรืออะหยังยากๆ เปิ้นจะเอาเจ้าลูกเขยปิ๊กบ้านอยู่แล้วว่ะ เออ ปิ๊กบ่ตันละเจ้า บ่าเดี่ยวเกิดหมดละเจ้า เจ้า เจ้า ขอบคุณเจ้า สวัสดีเจ้า สวัสดีเจ้า ฮู้เลยว่าเจ้าบ่าวได้ใผมาเนาะ ได้ป้อเปิ้นนะ ป้อเปิ้นหล่อหล่อนะ เฮ้ย ถ้าหนูสมัยนั้นหนูเกิดตันน่ะ บ่าเดี่ยวนี้ก็บ่เหลือหื้อหนูแล้ว บ่ได้แล้ว อี่แม่น่ะ บ่ได้ละ เป๋นหยังก็มาไถนาก็ได้ เจ้าสาวของเฮาก็มาอยู่หน้าซุ้มประตู๋แล้วนะเจ้า ครับ เจออันขั้นตอนต่อไปขอเจิญป้อเจ้าบ่าวเอาอันมาลัยนะเจ้าเนาะ คล้องคอเจ้าบ่าวและก็เจ้าสาวนะเจ้า คล้องหื้อเจ้าสาวก่อนเน่อเจ้า คล้องหื้อเจ้าสาวก่อนเน่อ บ้านปี๋นก็บ้านแขวนเน่อ เจิญเข้าตังในเลยเน่อเจ้า ต่อไปก็จะเป๋นขั้นตอนของก๋านอันบายศรีสู่ขวัญต๋ามประเพณีล้านนาของประเพณีเมืองของเฮานะเจ้า ขอเจิญแขกผู้มีเกียรติทุกท่านนะเจ้า เจิญนั่งแล้วก็เจิญอันได้ต๋าม อันทำตั๋วได้ต๋ามอัธยาศัยนะเจ้า แต่จะชัดเจนทุกเวลา ข้างในหัวใจ ติดอีกกี่ความคิดถึง ไปหาคนที่ห่างไกล ความคิดถึง แต่ก็คงไม่มีสักคำหนึ่ง ที่จะไปแทนความลึกซึ้งข้างในหัวใจ ขอเสียงปรบมือให้แม่นุชด้วยนะเจ้า ไม่ว่าเธอจะอยู่แสนไกล ตรงไหนของโลกใบนี้ จะมีความรู้สึกดีๆ ของฉันจะลอยไปหา อาจจะมองไม่เห็นด้วยตา ก่อนจะทำร้ายกันกว่านี้ สักกี่ครั้ง ก็ยังบอกเธออย่างนี้ ฟ้าทุกวันเปลี่ยนสี แต่ฉันไม่เคยเปลี่ยนใจ เป็นเดือน ถึงไหนไม่สำคัญ บนทางฝันอันยาวไกล ขอแต่เธอเคียงข้างไปตลอดทาง มา มา จะเอาขอบคุณสำหรับสิทธิ์ใจพี่น้อง